오늘도 내륙과 동해안을 중심으로 한여름 더위가 찾아오겠습니다. 오전까지 곳곳에는 안개가 끼겠고 강원 산지와 동해안은 강풍이 불겠는데요. 날씨클릭에서 자세한 날씨 알아봅니다. 한가연 캐스터, 어제 낮에 정말 한여름처럼 덥던데요. 오늘도 그만큼 덥다고요? 네, 어제 많이 더우셨죠? 전국 많은 지역에서 올 들어 가장 높은 기온을 보였습니다. 특히 어제 한낮 기온 강릉은 35.5도까지 오르는 등 동해안 곳곳으로 기상 관측일에 5월 최고 기온 신기록도 세웠습니다. 어제 쌓인 열기가 남아있는 곳들이 많습니다. 이 시각 현재 서울 19.6도, 강릉 21.9도로 평년 수준을 큰 폭으로 웃돌고 있습니다. 오늘도 대체로 맑은 하늘 아래 볕이 강하게 내리쬐며 때이른 더위가 지속되겠습니다. 지도에 붉은색으로 보이는 지역은 내륙과 동해안을 중심으로 오늘도 한낮 기온이 30도를 웃돌겠고요. 오늘 낮 기온 서울 28도, 대전과 광주 31도, 대구 32도, 강릉 34도로 매우 덥겠습니다. 낮에는 자외선이 강하게 내리쬐겠고 오존 농도도 높겠습니다. 더위와 자외선, 오존을 피하기 위해서 낮 시간대에는 되도록 불필요한 외출은 줄이시는 게 좋겠습니다. 밤부터는 날이 차차 흐려지겠습니다. 내일은 더위가 주춤하겠습니다. 내일 서울의 한낮 기온 25도가 예상되고요. 흐리고 비가 내리는 남부지방을 중심으로 낮 기온이 오늘보다 10도 이상 떨어지겠습니다. 오늘 오전까지는 강원 산지와 경북 산지, 동해안에 강한 바람이 불겠습니다. 대기가 건조해지고 있어 화재 예방과 시설물 관리에 주의가 필요합니다. 오전까지 바다 안개가 유입되는 서해안과 남해안, 전남 내륙을 중심으로 짙은 안개도 끼겠습니다. 남해안과 일부 서해 도서 지역을 중심으로 가시거리가 크게 좁아져 있습니다. 사고 나지 않도록 서행 운전하시기 바랍니다. 내일 아침부터 제주와 남부지방을 중심으로 비가 오겠습니다. 제주 산지에 최대 80mm의 많은 비가 예상되고요. 그 밖에 제주와 남해안으로 강수를 기록하겠습니다. 영남 해안과 제주는 비가 모레까지도 이어질 전망입니다. 지금까지 날씨클릭이었습니다.